ដូច្នេះគឺថាលោកកំណត់ច្បាស់ថាយើងមិនអាចអនុវត្តបព្វធរចរចាហើយនឹងការបោះឆោតលេងសើចនឹងតទៅទៀតទេគឺជាវិធីដែលយើងដោះដូរអំណាចដែលមានហ៊ុនសែនជាបាញ់សខេងហើយដែលមានគណៈបកប្រជាជនកម្ពុជាជាអ្នកដឹកនាំដែលជាបកដឹកនាំនឹងគឺថាមិនអាចគឺថាមិនអាចធ្វើទៅបានទេបាទដូច្នេះខ្ញុំសូមបញ្ជាក់ម្ដងទៀតថាពេលថ្មីថ្មីនេះនិយាយពិសេសខ្ញុំក៏បានតាមដានតាមស្ដាប់តាមវិសុបាទវិសុអស៊ីសេរីបាទគេហៅវិសុ VOA ដែរបានផ្សាយព័ត៌មាននៅឯប្រទេសអូស្ត្រាលីនោះពេលធ្វើបកកម្មនោះមានបងប្អូនខ្មែរមួយចំនួននៅតែនិយាយរឿងបញ្ហាសប្ដាហ៍ថ្ងៃជារឿងខ្មែរនិងខ្មែរត្រង់នឹងហើយដែលធ្វើឲ្យអន្តរជាតិគេនៅតែថាតើយើងនៅតែថើខ្មែរនិងខ្មែរយើងបែងចែកអត់ច្បាស់អញ្ចឹងហើយបានតែគេសុំឲ្យខ្មែរយើងចរចាជាមួយគ្នាតទៅទៀតលោកហេវិនឆនហើយគេសុំឲ្យយើងទៀមទាខាងក្នុងថាឲ្យមានប្រជាធិបតេយ្យបើប្រជាធិបតេយ្យយ៉ាងម៉េចឲ្យមានការបោះឆ្នោតព្រោះយើងទៀមទាឲ្យលោកកឹមសុខាហើយនឹងគឺអ្នកដែលជាប់គុកនៅក្នុងសម័យហ្នឹងដែលគេហៅថាអ្នកដែលជាប់ទោសដោយមនសិការណាសិការជាតិហ្នឹងសូមមកដោះលែងនៅក្នុងទាំងអស់មកដើម្បីបង្ហាញថាទឹកដីខ្មែរនឹងអ្នកដឹកនាំខ្មែរសម័យនេះគឺថាអនុវត្តឲ្យបានត្រឹមត្រូវតាមលក្ខណៈប្រជាធិបតេយ្យនិងសេរីភាពនឹងប្រជាធិបតេយ្យសេរីភាពដូច្នេះវានៅចាប់មើលនៅចំណុចហ្នឹងវាពិបាកនឹងពន្យល់របស់លោកហើយបញ្ឆោតលោកហើយនឹងខ្ញុំនិយាយយូរឆ្នាំតាំងពីឆ្នាំ2016 17យើងនិយាយតដែលតែរឿងសប្ដាហ៍នេះជារឿងខ្មែរនិងយួនប៉ុន្តែមួយចំនួនគេមិននិយាយចឹងថារឿងខ្មែរនិងខ្មែរនេះហើយជាការមួយលំបាកដែលយើងធ្វើម៉េចឲ្យយើងកងវាំងថាគេថាយើងពន្យល់គេនឹងឲ្យគេជឿតាមយើងត្រង់ហ្នឹងព្រោះយើងនិយាយយូរហើយមិនមែនតែ2018យើងនិយាយតាំង2016 17ទៀតហើយរហូតដល់យើងនិយាយទៀតថាគណៈបកប្រជាជនកម្ពុជាគឺជាគណៈបកយួនបង្កើតអញ្ចឹងបានខ្ញុំជម្រាបថាក្នុងខែ4ណានៅខែ4ខែនេះឯងដល់ពីឆ្នាំ1979ខ្ញុំទៅរៀនធុរដឹកក្នុងការនោះខ្ញុំជិបស្ពេចប្រគិនជម្រាបជូនបងប្អូនមិនមែនខ្ញុំរៀនតែមួយទេខ្មែរយើងចំនួននោះយួនបញ្ជូនទៅនៅខែ4 79ទៅច្រើនណាស់លោកហែមិនឆន់ខ្ទង់ផៃជា500តាំងពីខេត្តបាត់ដំបងតាំងពីខេត្តតាកែវតាំងពីខេត្តសៀមរាបដល់មន្ជ័យតាំងពីស្វាយរៀងតាំងពីកំពង់ធំទៅទាំងអស់ទាំងភ្នំពេញទៅច្រើនណាស់ខ្ញុំនោះខ្ញុំនៅចាំទៀតមានកញ្ញរិទ្ធក្នុងកាលនោះស្គមឬកញ្ចាំងជែកខ្ញុំស៊ីមស្គាល់តើបាទសក់វែងទៀតក្នុងកាលនោះណាហើយហុកឡងឌីវិនទៅរៀនដូច្នេះច្រើនណាស់លោកទៅរៀននៅក្នុងសាលារៀនវិញអវឹកទី9ជាសាលាវឹកវើនយោបាយនៅធុបដឹកនោះដូច្នេះសូមបញ្ជាក់ម្ដងទៀតមិនខ្ញុំរៀនណាស់ម្នាក់ចប់នេះដោយឡែកនៅខេត្តសៀមរាបអំជ័យមាន44នាក់ក្នុងនោះមានស្រី2នាក់គឺខូចចន្ទរាហើយនិងអ៊ំផាត់ខ្ញុំចាំតោះដូច្នេះយើងឃើញថាពីនោះមកដល់ឥឡូវយើងឃើញថាគ្មានមិនមែនជារឿងខ្មែរនឹងខ្មែរណាគេបញ្ជូនយើងប្រដៅមិញលោកដឹងកាលមុន54គេបញ្ជូនទៅរៀនហាណូយដោយលោកប៉ែនសវណ្ណជាសត្វប៊ូថងខ្សែប៊ូថងហើយនឹងចាន់ស៊ីនឹងគេចាប់យកទៅដូចប៊ូសរឿនលោកស្គាល់ដែរនៅខេត្តសៀមរាបដល់មិញចេញហ្នឹងសត្វគេយកទៅហើយបងប៊ូសរឿនយកទៅដែរណាទៅរៀនហ្នឹងឥឡូវមកវិញហ្នឹងគេយើងមើលមានឃើញយូរនេះណាឃើញថាខ្មែរតានេះយកតលឲ្យគាត់បើសបញ្ជាក់ឲ្យបងប្អូនយកមកដឹងថារឿងសប្ដាហ៍ថ្ងៃមិនរឿងខ្មែរនឹងខ្មែរទេគឺរឿងខ្មែរនឹងយួនបាទបាទឥឡូវយើងនឹងចូលថាតើសុំឲ្យមានអីថែមទៀតទៅលោកហែមិនឆន់បាទដូចលោកបានលើកឲ្យគឺរឿងខ្មែរនឹងយួននឹងបរទេសឈ្លានពាននៅពេលណាដែលមានថ្ងៃ7មករាឈានចូលមកដល់នៅរៀងរាល់ឆ្នាំយើងតែងតែឃើញតែខ្មែរនៅឯក្រៅប្រទេសនៅវាយសមុទ្រនឹងគ្រប់បណ្ដាប្រទេសទាំងអស់កាណាដាពីអឺរ៉ុបអូស្ត្រាលីអាមេរិកក្រោកឈរឡើងប្រឆាំងនឹងរបបឈ្លានពានថ្ងៃ7មករាឆ្នាំ1979ដែលមានរយៈពេល39ឆ្នាំឯចំណែកសមាគមហ៊ុនសែននាយករដ្ឋមន្ត្រីទី1អតីតសមាគមប្រិយមាគីនឹងគាត់បានតែងតែគោរពនៅថ្ងៃ7មករាដែលជាថ្ងៃកំណើតជោគជ័យរបស់យួនឈ្លានពានកម្ពុជាទៅវិញអានេះយើងមកឃើញហើយបើសិនជាខ្មែរដែលមានសតិចេះប្រើនៅការគិតធួក្បាលតែបន្តិចយើងគិតហើយថាខ្មែរនឹងជួន
ai chỗ này nhẹ đèn dây thạc mai là mai đôi lục thành giá bàn lực được bung giữ cả lục bàn squat trong cả bàn thì chụp quả tiết nơi thì trong đồng bình lấy quả tôi là định cho cam ấy bạn làm bài bảy năm ấy bạn bạn còn dây mình chạy đi thì tới năm đã năm có làm bạn đối với này bạn bạn khơi ra cái vô mai lúc bạn sẽ bạn vô mai sẽ chia sim mai ấy để riêng ở Hà Nội hay bị chun tập lọt một mình chia sọt chia ấy chẳng tới bạn tập lọt một mình cái áo mai chun chụp một mai đối với này dương cảm ơn nét na để mình dễ thả được mai mai cứ cầm nút nét nút hay để chỉ cuối cá chuôi bật bắn rồi nén nước rồi bỏ bị thiết mai để sập phần mặt bay lên nét nâng cao sầm lấp mai được không phải cho bọn là tiền này bạn sao mà quên có quân lục hai bên tròn ba trăm tay anh chuẩn bị đã cả là dưới dưới đường mai đường yến đường sập máy chỉ đường mai đường yến ta lục miên tôi lại còi trăm tay anh chuẩn bị bom phổ dừng lại bật kênh chuẩn bị đã để xem lượt là ứng từng pin nè nó lục hai bên tròn nâng xem nó lượt là ứng tổ miền tổ hay có mà mình chắc là lượt lượt là ứng để xem nhầm tay và kênh cho cái chuyên thả bắt phải chỉ chuẩn Campuchia đó chỉ bắt là nào bằng cả anh nè bằng cả nó khi bằng đó phải giỏi kì chắc ban nhầm xong tay từ sao xếp pin từ sao lục sang vật pin na pin nước nước là bao lục pin nước là bao lục từng dây từ cái nào bắt phải chỉ chuẩn Campuchia cứ lục nghĩ thật chuyên bằng cả nữa nhầm xong tăng pin nước màu làm lót làm ấy tiêm mưa tới khơi chẳng mệt hay cái nào bạn đặt nhóm đôi chế rút ẩm lái chỉ đạn được vật miền tây nam miền bảy nè cái cô thông thông ở miền tỉa bánh so khế hay nướng thuần sài mà cứ trăm tơ mà nướng tim mũi tim pì để trong tuần hai cao tim pì nhưng khơi tại yun châu chặt sập buồn lục hay bàn tròn đập pet sập buồn đập năm hai cái nhà pet sập buồn yun cái đỏ kịch bị thực đấy mà vậy không đắp chấm lục đằng cái thời khắc lục hay mình chọn cái co sang lục mai dương cái sốc mai dương tăng pi phun không sực cắt là hô đó đó là mặt trầm đó tì cầm đó khẹt cái co sang đó không đắp chấm hãy đọ tới mình là na tu tra bình đất tu bình đất đấy ở miền đấy mà đọ tới lực đạt rồi đến tì pi tì bảy xem lượng một tiệt tì bảy tôi hãy co tì bảy xây được cái xong thì muốn chơi những mưa bằng sáng ngoài sẽ được cái vài vạn mấy mấy miền không mình nhẹ mà vì vì phần bình mà chụp khi mà sáng mình nữa sáng mấy ngày nó ngày chăn nó ngày tết đấy nó tới mà sáng mấy ngày tết ngày đến ngày chăn có tháp thay vài vạn nó cứ đắt mà vì vì ca cứ mà vì vui mà hay lục lục đắng nó đồ hai bên chọn là phi sinh ý vậy đấy to Việt Nam to vì vui mà tiếc ปปอมซับไซพี่ชาวคือมอปิยูนเตียนลูกเมียดังนะฮะลูกให้มันชนเป็นติงสัตว์ทะเลเปียมริกันนะเดือบังในกุยานในสปารังเลยปิยูนฮานอยแล้วใช้ปปอมซับไซก็ยูนฮานอยกรุบกรอมเศรษฐกิจขมายังก็กรุบกรอมให้ลูกพิจารณามือจิตพิจารณามือให้ตาไว้บังฮานอยที่มันใจดุดลาให้สกมายังใจดุดลาลูกดังเลยดังไม่ซัวเก้ยอดดุดลานั่นก็ด่าของจอบของบ้าที่จะตัดสกิkì mà giờ lười riêng đấy, giờ lười đô la, lười euro, đấy sẽ khởi thà tôi họ thì bây giờ chẳng khởi thà, xây được kẹt đến giờ khởi thà, vốn để cản cặp là sập hai mươi dương, hay tí bốn, được chụp bàn và kênh cho việc chuyên bom phổ dương, vốn cho sập mai bao màn chân non, nhưng cua cho cái hai ấy bà vốn cái đâm thà mà chân non lắm, tham ai vẫn sập lắp cái mình tích tới lục.Đừng cả chất của bốn sản lập mình thích hết đấy vẫn mà châu là bốn trầm nón tí mũi dịa mình thầm mình khả mở tí pí dịa công dung kháng trường tí bấy bấy xăm bẩm bấy khai mà phải khai từ lúc lượng nghiêm từ xa bà mình chả hay tí bốn bẩm bẩm mẹ cả dịa bốn trầm nón với cô na lâu sốc san chủ mũi khả nha lộn ơn phùm phong là bong chủ mũi khả nha và cô na mình cô lại mà chuyên biên tức đấy khả mà dường ca để cơ cho bốn trầm nón đầm bấy bẩm bẩm mẹ cả đà lúcอัตมีตลับตะวินเตลูกให้บัญชรโดยเช่นโดยเช่นบ้านประกันจุบิบจูนน้อยสายสำหรับใบช้ำแต่นั่นแต่เปลี่ยนนัดโดยคนแซงกระทำเปลี่ยนนัดทิศกับสมชกเปลี่ยนนัดทิศเรื่องแผ่นการบกกัดคือจบเป็นสถานการณ์บกกัดปรังทำมิชชั่นอะคอมพลีมันมิชชั่นอัมโพซิบและมิชชั่นอะคอมพลีกระทำเป็นสถานการณ์บกกัดคือจบวิสัยสำหรับใบบกดอกทิศเวียว่าห้าสับปมใบดูใช่ดูอย่างมึงจะปรับจะมั้งยกประเทศมุ้ยปีห้าสับชั้นแต่หกสับชั้นลูกไฮบันชอนปีห้าสับชั้นแต่หกสับชั้นลูกบันชอนดูใช่ประเทศเบอร์ฮุนเซนลูกฮุนเซนเด็กกันกับปรามชั้น
ีปอนกับผมใบหนึ่งปีนั้นมานับนั้นให้ตั้งเก่าทีปีปอนดับใบมาไขใบให้อนาคตมาทีคือตัดได้ขมายังกรรมเจ็บกรรมที่ปีเราให้บัญชรนั้นยมนินจมเนื้อชื่อเจ้าจะมาจังหนึ่งบ่าลูกมีไทยไม่ทีหรอกเราไปยิงโจสมุทรที่ปีหนึ่งบ่าบ่าที่จะกลับไปได้บ่าเวียนระบบโดยลูกพยาบาลเลิกไหมบุญจมนอนได้ยุ่งโจชีวิตสุขขมายเลยบ่าโดยเฉพาะจึงกระเล็ดเมื่อแต่ใจกะกาชมความใจเอากี่กะกันจับชโลมันจ้างมองนกปัจจุบันกะกาดังบรรโตแต่อนาคตกะแต่ยึดตัวเรียวรู้ยึดตัวซะยึดวิธีดับใบกําติดสตรีนั่งหลบดอกเมียดากรรมจีเยอะเหมือนแมนโยบัตพอจอจ้าโยเพียซาอ้อจุ่มเรื่องนั่นจีการบังบัตมาได้ไปชื่อประวัติมันเอากราวโชว์แล้วเตรียมตีสถิติในที่เตะเอาขมายยึดโจรุ่งกาบอชนาวในสายหลับลายนั้นเขาเลยจะเป็นมวยอันนัดมีเลยจะเป็นปรามฉน้ำบาดโดยมีบองปนสไนฮาจิตทำไมครับเพื่อการช่วยประเทศจีนเยอะก่อนนั่นแหละอยู่จัดสรรได้เลยก่อนจัดปรามสปาร์กจะเอาหายโดยช่องต่อสู้ตามปีฉน้ำมาก่อนผมบูรณาการสปรามโจร่วมจะมวยกระนั้นปักจีนทำไมแล้วโฮดมาตอนฉน้ำปีก่อนดับใบนั่งสมจ่าแจงบาดสมจ่าแจงปีตัวบังการเรื่องวัดตะขอหรือเลี้ยจีนนั่งรอลุกจีนนั่งไปทางบกคือโดยสารยกในวัดปะท้อจอจ้าจังปราจีนั่งรอเลี้ยรถจีบขมายแต่เบาบาดบุญจุนนอนใบยื่นทึบทับบุญจุนนอนที่ไงผมเปิลมากราชนำเจ็ดผมบุญยื่นรถเบิ้ลตะกรอยแนะนำได้สำหรับขมายปัจจุบันหรือน้องปีชั่นนำเจ็ดผมบุญผมเปิลมากราหรือโคตรชั่นนำปีปอนเราผมไปปัจจุบันนี้คือแนะนำให้ได้สำหรับขมายหรือน้องเวียดอีกทีได้ปีชั่นนำผมไปไทยหนึ่งว่าไปไงได้ให้ทางองค์การเลือกในช่องไปเยอะอยู่ไฮสอบง่ายที่ไฮสัตว์ชนะเลือกเอาแต่รู้ไอ้ที่ชนะเลือกบัญชีมาเพราะยังมาดังให้ยังดังแต่ฟื้นตามบัญชีชนะเลือกมาดังชนะเลือกไหนนะสู้ถามเมนาชั่วโมงไอ้ที่มันปรับได้กี่ท่าชนะเลือกบัญชีมาเอาเถื่อนจังยังเถื่อนจังมาให้เนี่ยลูกชีนะนะเนี่ยลูกชีขมายดูที่นี่ที่อันหนึ่งวัดไทยกาจมดูที่กรุงฮานอยตอนสุดท้ายที่ปงพุ่งปงพุ่งที่เอากองตัวขมายตื่นรอมาแรงหนักมาดีจนอ๋อยกูไทยกาต้องอ๋อยุ่นเรียบจอมจัดใจคือไก่กาอ๋อตื่นให้ไทยประเทศขมายนั้นยุ่นเวียดบ้านกระดักจบตั้งปีชั่งเจ็ดสิบปูนมาหายบ่าตั้งเจ็ดสิบปูนมาหายไทยจึงมาเนี้ยกระทายุ่นนั่งยกใดขมายนั่งไงอนาคตจีตึกใดกรรมปจีกราวคือมันแมนเตคือยุ่นเวียดโยตั้งปีชั่งเจ็ดสิบปูนไงกับเปิลมาคาราด้วยมาหายกรอนตายบินวิธีซักขนมละใบเก่าตรูตราในจีกรองฮานอยเรียบเซ็ตึกใดจำปาเนาะตรูตราในประเทศเลี้ยวตรูตราแบบเซ็งตรูตราในขนมกัมพูชีเขาตรูตราแบบเซ็งเต๋อตรูตราในขนมตึกใดขมายสองไงตรูตราแบบโยหลักที่ประเทศทั้งหลายเลงสายหลับหลายตามระยะกาบอชนาวเลงสายหลับหลายยังไงบ่าสมบูรณ์บ่าเอาคุณลูกให้มันชดโดยใช้บ่าลูกมีนอำนาจนางถ้ายุ่นหรือโยยุ่นกดโยตึกใดขมายยังตั้งปีไงปรำปีแม่กระจับปมบุญโดยใช้มันมันยังจูบอยู่จนมันเนี่ยได้ชุ่มบาดลึกบาดมันยังกดหมอกลิงสับรังดิฉันก็ท่าบัดตามลุกลึกปะกินลุกจุ่มเรียบบองโปนยังก็ท่าบัดตำเตยเหม็นขมุยนึกกดยิ่ท่าแล้วยังนักฮังขนมก็ทั่วเองติ๊กบัดดังนะน่ะบัดท่านนั่นแหละในที่เขียนนำนางนี่คือจะทำลืมสมัยยี่จะบักยำตะเพียซาขมุยนึกขมุยนึกท่าเจียงปีเหมายี่เรื่องตึกสั้นเพียบตึกใดขมายอยู่อายุเกียงสายสัปลายชั้นนำสายสัปบูนสายสัปรามเลยโดยฉะนั้นถ้าปูก็ถ้าสักไงนั่งจะยืนเทวินติกไปเลยถ้าเอาเทวินอย่างมันอะไรอะไรโจสมโนติปีโลกให้มันชอนบรรลุมันพร้อมอ่านก็ถ้าอ่านวัดปปทจจ่าตีหนึ่งกาบอชนาวตีโดยกาดอกดูรถกำนายปัจจุบันนั้นในขนมชั้นนำปีปอดลมใบนั้นตาลูกมีนยุติศาสตร์ไอ้คลาลูกให้บัญชรสมจืดบ่าทำไมยืมมีนจุ่มเรือชราหน้าเหม็นโดยพิศาอ้อจุ่มเรือคือทั่วไอ้ทำไมตอนปัญญาตอนสมาร์ทไดเล่นเฮียนกล่าวโชว์เล่นเฮียนต่อสมใดเป็นเจนมาเตะไอ้ต่างบ่าโดยใช้พิศาทำไมเหมือนทำไมเหมือนยกทำไมนายกิจสตรีก็จีพิศาบ่มราขมังต่างทำไมอ้อจุ่มเรือก็พิศาบ่มราขมังเอาขมังมีนจุ่มเรือมีเตอร์จีเยื้องได้จีเนี้ยมาจับตึกมาจับได้มาจับเด็กควาจุ่มเรือเป็นยอดได้มีนเพื่อนเอ็มเลือกที่พบโลกช่อมส้มเลือกอุติหอโดยจีรถมันไรอัตยตากระทรวงการบอลที่ออสเตรเลีย
nâng chi sát tháp nước này cách trung bình thì trong bài này mà phải bày tỏ là cái mùi và chúa lô Gareth Evan lúc ban bên bờ sát hà cà rêu bầm rác pi đập bọt đại cá cứ à say lư cầm lăng nó bọt được chưa bọt được không bật tê ai chậm nay cả đặng sầm tiết đi giá công an rã chiết cứ chỉ rêu mua sen tiết và thì phố cả đặng sầm tiết đi giá công bọt giá công an rã chiết đứng cứ mấy chị tê và đa sầm đáp chui dương nè cứ biết chắc mai chưa tết cọc là rêu bầm rác được luôn ai và đôi khi trong tay thì chi tao đại cái là cả và cứ tha à lóng đại chỉ mấy bậc chia ca Hà Nội đại chỉ mấy nâng chỉ mấy bậc chia ca nó bọc trong đồng đó một chỉ mấy ca đấy mà vậy tha tim mối để thưa ở Hà Nội miền ca para chi đông ta rút từ lọt từ để từ Hà Nội đi về Hà Nội vậy chứ mà cả tim mối cứ cầm lăng mà hạ chôn phải từ cao sâu lở mà tim pí cứ đồng tới trên bị sạch miền đây tha cứ thoải để sai hạ chiết nơi không chua cả nạp bạc và chỉ chôn cầm và chỉ và tí bấy cứ cho bắt hạt cùng ăn rạ chiết còn tay được không chụp non nốt cho năm bài tập bấy nữa nhưng mình đang thà chỉ cho bắt hạt cùng ăn rạ chiết thì sẽ đi còn tay đọc bây giờ lấy trong vô máu bị thiệp nhưng mà sắc xa sai chỉ đưa mưa tới cứ khơi chẳng mệt mà nhưng mưa mình đã bắt tên lột dưới đây chỉ cho anh tay tay anh tập viên nè được không bắt tên là khá để mình nở bọc đại ca đấy cái thà tại trận biên cầm lang hà chun bà chỉ cầm lang tsunami mà bà đối chiếu dương khơi hái để lục để chỉ tây tạ cả xuồng cá bò tê bò tê của lý lục bàn được là hái hay là long nó có bàn được là đá biển gì đá cứ bị chọn chắp bị chọn xu để được trap nhóm bị chọn thả ta con toa hình sầm lên được trong sầm loan nốt ta biết protocam ấy biển an chắp rồi hái bị trap bị chi bờ thả biết cầm lang bị chi bờ để cao sâu lắng bị chọn mưa ta bị chi bờ là hình cao số viên là chắp vào đầu thì trong cái điều rút mạng bạn điều rút mạng bạn bên trên trong sông chun chỉ ăn nước sạch là khác trong cả thị trường lá là rút đồng bằng sài chun miền nam cam bị chi trên từng ngọn nền bằng bờ sông bờ sân chỉ khoác sông bản thái bờ sân chỉ lơ ấy cái sông chỉ sài bạn bên trên không ăn nước sạch không cả rút đọt từ đây miền nam cam bị chi những tim mối cứ cầm lang để sống bị chi bờ rót miền bị sống cam mà có cả sài cò bạn tim pí cứ biên một trai đi chia đôi chỉ phần lít để hiến group bằng riết để ấm trai chốc sẽ đáp bằng chia à giòn chốc sẽ đáp bằng chia mê bạc và chia chân cam bằng chia để chuôn Hà Nội bàn bằng cả và tí bấy cứ một trai đi chia về sáng trai phơ vẽ đi cả không cho luôn bao nhiêu nào lên sai lặp lại được nông ăn nát đi và muối nông năm pi con đọc bằng bảy hàng một nịch mà lực cực na đôi mình miên cả cho luôn ruột bị đất bị ong cá sẽ hấp và chia chia và tí bốn cứ xong ao cảm mà có cảm mà cả này pe cho chăm mai và pe đại chiết mai tham bốc nia pe chốc từ lên te từ lên trong rùa sa bong paul nơi sọ ấy nâng từ thà mình chạm bay vươn từ lọ màu rồng chạm với tế bào từ thà ca chốc vươn ca trong rồng chạm với ngay vươn ở chân pe căng là duôn Hà Nội hôn sán từ khát bong tức pram rồi liên đô la sa rót âm rịch chấm bớt nít trong sông dây trăm tay sai cả đề rồi phần đang bạn đối với này được nông ốc cá nên chỉ ốc cá đó là o và sao bông khót đại dương từ rụp đỏ miền đa cam và chi dương đại cổng phung tại chợ răm xã không ăn rải chiết thì đã sống biết chẳng là dấu bài chẳng sẽ tất cách từ lơ rót tháp bị ba hôn sai bạn mình men rót tháp bị ba mai đấy cứ rót tháp bị ba hôn sai đại chi à giòn nó bóc chi trong Hà Nội đối với này dương buôn chấm nội trong ban lực là ở mảnh mảnh dương châu rùm thưa tệ cả không qua sao cho rùm không tới phơi cá nông rong chặt nấng cái tham bên đây để dương cho rùm chỉ mối xã không ăn rải chiết hết về nó hết ruộng đường chân về cá từ rồi lấy xa sâu được về à là cốt đỏ lấy à bụng bạc tôi bảo quân quân lục hai văn tròn này giúp từ xa cầu để lục lực mà mình muốn lọ càng chỉ khi phải xét cam mà co cắt đây lục hai văn tròn person bờ cam mà co cam mà carani chích mười liên nhẽ bấm bấm bấy và chỉ và chích mười liên nhẽ chúc cầm thưa cả không dẹp về mà sập đá rồi bị sập đá hay bà ban o tiết ban buôn sập đá tiết về nút chân về cáng lên du Hà Nội chấp ba chế độ hôn sen dành nó để lúc gì mấy nhà không quân ấy nữa nè kia còn đang đỏ hai cái ban trong này gì chẳng hai chúng ta xem nó ẩm na ẩm lá hiện gì chẳng vì rúa dương đang là person bờ cam co cam carani mình châu mà thưa cả nó không trả tiền được chế luôn chả nó bóc quát cả đời được chế vậy vậy là cứ công tra chủ mối nâng ở rộng hàng này là xã cung ở rộng lớn
hay nâng công tra cho mùi nở xa rồi làm bệnh đứng cứ túc chỉ một thẻ bệnh nhé chân bê cắn hay nâng dùn Hà Nội nâng xong xong báo với lục thì bên công tra không biết khả khả bệnh chế cắn mà lục hay mà chọn bà được chứ này mình ai thơ bàn thế được chứ này bởi sao bởi sân bởi khuôn sai nơi cả trò chơi tham mình ao miên ca rút lăng vinh này cả đạp bạc sạc lưu chết nữ thầy bỏ chọn nâng việc hàng mục tế hay nâng đo lây lộ cầm giật khá hay nâng bóng ôn khám ai dương đại miên mà đại sạc khá sẽ chết nâng chanh bì cục vì trở vạn nâng bàn kế lúc cứ dùn Hà Nội nâng chanh bê cắm cứ tùm đẹp hơn sài chết ách hạt chẳng nông mùi thuyê bà về tay miền tọ miền niêu cho tham bà đa bà chê miền mà nụ đà mình miền lẽ khả nạn đôi đá rượp rạp nâng. Khmai, trong ca chi chân rồi bỏ phụ ạ cảnh chế dùn, đằng năm đòi ạ khoáng, phụng tân ốc xung khâm mới xót. Thầy thầy này, bị phụ lô, bàn chế xạ xây này ca bích, đã thà cầm lăng bởi chế chân, nâu tại chế chế nịch. Nâu bởi tế ạ mê ní, nì dô rạch mân trầy, đà bàn kranh, nâu khu nông ẩm nạch, dư hùa bích. Bàn trâu vòng khám chết ở cho chanh bì tầm náy, ngà bì ngài chăn, mà sau một ngày này, cậu đã bởi chế bộ rạch Armeni, đã chế át đích xa thiên rạch rạch mùi rồi bỏ xa hạ phiếp sở viết. Thật nọc nông đầm bàn phnom cô cà s, chân lọc thuyếp ở rộp nâng thuyếp ở dí, bàn năm khỉa thừa bà tục căm á hưng xa rịa bê đọc mùi thường ngày. Bàn đà lòi xe xa gà xiàn, khám chất râu cho chanh bì tầm náy. Nước xe xa gà xiàn, Phật thơ chìa bà thiên nơi thập đầy Armeni bí à nát tờ hời, cứ đọc chân năm tờ hời, tái có nâu mình ổ chất nâng ẩm nát. Bà phí dìm thơ trắp cho vài chá rồi bọc luôn, cứ Vladimir Putin rồi bọc Rússi. Rồi rợt thăm mà nướng, mình ảnh lý nhạt ở căn đầm này, đặc nằm nà muối, lỡ bí à nát chập khả nìa. Được chứ này, cái bàn thơ chìa bà thiên nơi thập đầy bí à nát hời, xa gà xiàn có bàn chô chmô chìa nơi dựa rợt mình trầy mà rong vinh. Hãy bàn bà phiếp cơ lệch cơ lệch, lùi bình lâm chân nào sắp khúc, nên khó phía à chẳng rai khoang rồi bỏ Campuchia nữa thế. Tớ tại bàn chấp chân nào chia nì dựa rất một trầy. Tháng cơ nạp bà bà chăng, cơ bàn đăng nằm ở với đàl bà thiên bà bà chăng rụp ní, cứ tầm nàng riêng Nicole Pashinyan, bàn hào cả krauk làng. Tỏ su đòi ếch mong hô chiêm rồi bỏ bà chìa chôn Armeni thà chìa bà đi vật ạ hẳn xá cầm mà nhầy. Bà chôn nà hà chẳng rai khoang việc đăng rương này bà. Việc phây, việc bùi. Hãy có bàn bằng cao ơn cực vị thiên là cả. Cả bía mình ỏi miễn cả phơ ba tục cầm. Mình thác nóng rút bạp nà lời. Mọc bì địch này hỏi bàn chìa xà la krong. Bạn bà đề xa mình ở Kamakarini, rộng chạc cổ rê kháng tập bộ mùi chmô phất Gavon Apparel, nâu khăn miền chây. Bà mang chìm rồi nè, thơ bà tổ cầm tiềm tìa bà khái, đàl mình bàn tổ tuôn tăng tòa bí khai thnu chnam tổ mênh mòm lại nô. Tương ní bà xà la krong nâng với bà mật tuôn bình chía, mình ở miền ca to và hai chìa cú buồn rứt đà bà tổ cầm ở vây tường ọ. Ở lúc này nên dự tìm mệt rây, đầm bây chung riêng bóng bồn khmai nó khổ nông sọc ở chế riêng thả. Nhưng ai thơ đôi bà tên ở Tây Tiết, đã bà chế bồ rát ở rưu bà chế chôn rồi bỏ kì. Hiến cậu làng bà chăng nâng ẩm nạch bà đạch ca bà nụ. Khi ông xông lơ dụng át thập bật chá, ca bị thang ai tì bà mùi mê xá, đạch chông bàn sông. Dụng át thập bật rồi bà lô bàn đất gặp phà biên mệt màu án, chún lô nền niên sạp. Dược máu chạp sai mà đoàn tiết đã khơi thà chỉ rướng đã mình chắc tạm bêl về liền hữu tế. Bà cả tháng ngày nốt nhóm rì ca rì xe bà. Nóng át thập bắt rồi bỏ lô bình đích gặp phà biên mê xa xê thà giang nà gật đau y. Ẩm nạch bà chìa bà rạch. Rứ People's Power. Mình mến, mình ai chiên chương mọc đoàn bà tế Campuchia nữa tế. Bà xa kê đây thà Ẩm nạch bà chìa bà rạch. Mình mên cả nạp bạc rồi bỏ à xuân dưới ra thá và đại vì dục chmua ni mà đạp bà. Cứ ẩm nạch bà chìa bù rất bịt bà cất bóng bồn khmai tăng lai để gầm phung tà chi chạp nâng. Cơm sạc căm bà chôn khmai đại to su đâm bay là thị bà chìa tư bà tay dưới ra phiếp nâng dư tư thoa.
จำไม่เติร์ดแต่เชื่อถ้าการแก้แปรการพลัดพโดอาจช่วยตัวบ้านคืออาจช่วยตัวบ้านเจนิกเรื่องแต่ถ้าขมายเติร์ดแต่เมียนจุ่มเนื้อบางเมียนจุ่มเนื้อเต้แต่ขมายเยอะเราสารละไว้กล่าวปีบรรทอนตรำรัวเนื้อกล่าวระบอบได้การนุ่งในยีปีเรื่องขนมประเทศเราเป็นนี่กิจมันพด ที่บรรทอนเจียขวางดูเลยยังดังให้ท่าปัญหาขมายคือปัญหาระเบียงขมายหนึ่งยุ่นขมายหนึ่งเจนขมายหนึ่งบอร์เต้บ่าก็เป็นตายอักควางเวทาเวจิขมายแต่อำเภอระบอบเวียกได้เปียสมได้ระบอบเวียกได้เวจียุ่นเวียเหมือนเมนขมายบ่ายังต้องปิดบ้าตัวหนึ่ง รวบรวมอยู่มวยหนึ่งเวียเรื่องแต่ถ้ายืงมันอาจเฟอร์เจสเตอร์หรือบอกกันอ่ะปะประชีจวนต้องอ้อบานนู่นเต้เพราะถ้ามวยจำนวนทมเลยลุกเจียขมายเป็นประกอบกันแต่ถ้าเกมมันดังเฟอร์ไม่แต่จังก็ได้ก็กลัวเอาไอ้มันสบายจัดได้ได้ลงเนี่ยมันดาวไอ้อาควางมาเฟอร์บาปเมียดากัมพูชียังครั้งนี้กลัวแต่ตัวข้อหนึ่งเรื่องหนึ่งได้ เรื่องนั้นถ้ายืงอันเยกเนี่ยบานให้ยืงเชื่อถ้าบองโอนขมายได้จะขมายเมนเต้นเอาขนมกันอ่ะปะประชาชนนั่งจ้านให้ก็เมียนบ่มน้องปองปรารถนาจังหรือบ่มระด้วยแต่เนี่ยนุ่งเรื่องแต่ทารกเปิลเหมือนตันบานยืงรวบรวมขเนี่ยบ่บองโอนขมายเราศกขมายได้เหมือนโจจัดยุ่นให้เรื่องบองโอนขมายได้เหมือนโจจัดยุ่นตาก็ เราบังคับเจ็ดรัวนาวจมวยยุนหนึ่งรวบรวมคเนียบ่าจะมัดเราแต่รวบรวมคเนียบ่าสันเจียจังเอาเจียดยืนรัวแต่บ่าสันเจียเป็นเจ็ดหนึ่งเอาเจียดสลับก็สมจืนต่อตัวเตี้ยยังผมนั่งเย็นเย่หรือไม่เต้บัดเอาเล่ามาบรรทอนเจียขวางเชื่อมสมจมเรียธาได้เจียขวางนี่เพราะวีดดำนางเอายุนดำนางเอาเจนลงไปนี่อ่ะปียุนหมอเจนตัวมวยเตี้ยบ่า อันนี้เรื่องพันเวียเด้เรื่องดาวเยื่อมันปิงจัดคือเวทเฟอร์ไอสโตรคมาเยื่อนึงคลายเตอร์เจียประเทศริยระบอยุนระบอยเจนไอเวียนเอาแต่เฟอร์ริกสังหานะตาเจียเมดังนำในประเทศเตอุมรายไปเนี่ยสโลกรอดออลิงรัตโรกาเฟอร์ดังไลม์เซงอ่ะคณะดาวปุ่วเวียกรมเวียคเนียเวีย เดาอาจสบายโดยอาจเมียนสกเรย์แสงสานบานุอาจเฉลี่ยหรือไอ้นึงแต่เวเคยเนี่ยสโลเกสหรือเยี่ยมหรือเยี่ยมจะมวยเวียนั่งกิจจังบานลุยเวียแต่เป็นนั่งเยี่ยมเต้นุวัดกาปีมาสลเมงอามานุอดบาดเพนโตได้เจอกรรมกระหรือบอกมาเยอะเมียนเวียเจนยอรมันไรบานเจนมาปรุมิน ปะปูวีออยประหยัดประหยายปีพอลวิบะในสังเครียมเป็นในจิกรรมรูเวียงสารัฐอเมริกหนึ่งเจนเวทาขมายจำใบเตาแต่ตามดานเรื่องนี้เอาคลังคล้าถ้วยบาประเทศเยิ้งเป็นบานนำได้ไทป์หนึ่งอลูมิเนียมตัวโลเอาสารัฐอเมริกเตโนดังนี้โปรกาปีคายมุ่นประธาปีบาโลประเทศในตัวใดโดนัลด์ทรัมป์บานดำล้างป้อนอากอ หรือการนำโจลได้แทบหนึ่งอลูมิเนียมต่อเลยประเทศอย่างอ้อขนมปีพบโลกดาวน้ำโลหะอย่างนี้โจลสารัฐอเมริกพร้อมทั้งกลุ่มเรียมยกป้อนเลยตุ่มนิ่งระบอบเจนกำไรประมุ่ยเมินเลียนดอลลาร์บ่ามันเป็นประมุ่ยปันเด้คือประมุ่ยเมินเลียนดอลลาร์แต่เพื่อเอาเจนปฏิกรรมตัววิ่งดาวบันเลียตระดัง ปีแผ่นกายกป้นเลยไอ้วันนำโจลปีอเมริกดำไรใบปันเลียนดอลลาร์ได้แต่ประมวยเหมือนให้หนึ่งใบปันนู้นบอกข้อเคลียร์ง่ายนะบ่ายังน่าก็ได้อักควางเวทากัมพูชีไอ้หนึ่งเหมือนเราปะปอลดอยสังเครียมจุ่มนวลจุ่ยโดเลยนี่เต้เพราะเยิ้งเป็นบานน้ำโลหะแต่งนู้นตัวอ้อยอเมริกจำตามเป็นปะปอลตัวเจ้าหาว่าอเมริก การนาคิดเพื่อสังเครียมจะมวยหนึ่งเจนหายเกมมันบรรดาไอ้อาไม่อะเท่าหรือว่าเจนรวยครวนเต้เนี่ยวิพีอาเซียนมันเนี่ยในองค์เพียบ
ในการสำนักภายในสายตะกั้งคือโลมิเกล ชันโก บานปรับกระแสพลุ่มบินปอธากาปีแคทนู่ชามตะเมงสารัฐอเมริกบัตรดะปวนอย่างทุ่นแต่เลือกได้แทบนำโจลปีสโลยุนเพราะถ้าได้แทบยุนนั่งเป็นเมียนเลียบซ้ำวัตถุเทียบปีประเทศจันนึงหมดจานหูหายไปอัตโตเฮเป็นนึกสมานธาอเมริกันกับเพลอ นี่อเมริกันสมัยโดนัลด์ทรัมป์อัดลงวงเตะว่ายูเวบานนำได้แทบเจงเตาซารัฐอเมริกตามระยะสโลยุนบ่าเวทเฟอร์ระเบียบเคลียร์นั่งได้เวนำเขาอาวสมเรียบผมเปะเจงตลอดไออเมริกตามระยะสโลคมาเยื่อไงจังอเมริกเกมันหลงวงได้เกดังเรื่องนี้อยู่ไหนตั้งแต่ปีสมัยโอบามามาเมื่อไรก็เป็นแต่โอบามากับซาไอหลงวงเรื่องเป็นในจิตกรรม มันจังชลวะประกายจมวยหนึ่งเช่นเติบใจตาตรำจังเปรียบเช่นมาระโหดลงชันโกมันก็สมกลธาปนอากอโดยเคลียนี้อายหนึ่งเติบบ่มเปะตะเลอซากำกัดเดคมายนัดไงนามมวยขังมุกเปลี่ยนนี้กี่อายหนึ่งตกมวยอันเลเซนโดนัลด์ทรัมป์จงการดัดตนกรรมเลอประเทศเช่นมันเหม็นกัมพูชีนุเตแต่บ่กัมพูชีกล่าว การดังนำระบอบอันรกขวางเนื้อแต่บรรทอกเองอ้างโดยอัดตรงอมต่อตัวเตี้ยมันยูมันชับเต้ก็หนึ่งเมียนปอดเมียนกระดาวกลมตะเจี๊ยระโหดดอชเอ็ดกระเลียนเวียเจ็บผุมขานแต่ไม่เจี๊ยเวียมันไออเมริกหนึ่งโลกเสรีได้บรรทอกเวียปีอำเภอประดิกาอำเภอรุมโลบซิดมนุอำเภออกรดเนียเนีย ได้เกิดดังอัตหาอิทาเวียจิจวนได้ดอลจำบันเต้าแต่ตัวคอเต้านุ้งอาควางบันดอกครูนชงายเจงปีอเมริกมันตั้งมันดองได้มันดองอาเงี้ยตัวปึงเจนเพราะเจนขมิ้นบ่มนองหนึ่งจองอ่ำน้อยหรือประกมใจระบอบเจนเต้านุ้งกาประพฤติระบอบอาจังไรนี่เลยก็เป็นตายการนี้อาเจียกับบัดมุกปีบ่าการน่าอเมริกชลเนียคลั่งจะมวยหนึ่งเจน อเมริกอ้างเงี้ยมาเมื่อสกมาแต่กันแต่ปลายกาให้กันแต่เจียโกนจึงระบอบเจนนึงโดยเจียโกเรขังเจิงตีปีหรือก็เสดียงเสดียงขี้นี่ถอยบากัมไปเจียกรามกาดังนำระบอบอักขวางเป็นอาจเปรียบเทียบแต่หนึ่งประเทศนาข้างละอข้างบุกกายบานลายนู่บะข้างอักกระถูกบ้านเนี่ยสกข้างบ่มพลิกบ่มพลายประเทศครูนไอ้ข้างปุ๊บรลุย ปีกรามดอลเลอร์ค้างอย่างไรรุมรุกไอ้นึงอ้ายหนึ่งจับหลุมดับถนัดขบวขบวอารมณ์ในเนียงเป็นสดับชะตีกรุบกรับอ่านขยมสมอนุญาตโยกเป็นนิพนุนักขยมทรัพย์สายจูนลงในเนียงสดับกาปีมวยชนำกันลองมาหายนึงโยกมาจับสายได้สร้องโยกแวะคลาคลาได้ขยมกิดทาอ้ายสดับบานตัวเจ้าบ่ายเพราะถ้าขยมเจอชกาสกิลโรคเรื่องเอาไว้มาจุ่มเรียบตีร้าย เราเหมือนตันสโตรครูนออนไลน์บ่ากาพิคายเมซาชนำตุ่มเหม่งขยมบ้านเอาไอ้ที่กรองบางกอสโรคซีมไอ้หนุ่มไงที่ใบเมซาปีปันดับปรมปีขยมสายดูชนะบ่าเราจะเรียกรู้อารมณ์ในเนียงเป็นสตับเวชูคลายโทโลจิตกรุบกรับงานจันนี้กรรมวิธีสายบ่าวิชูเยิ้งเจ็บปิเซนตีปีนี้ปีนู้สตับเต้าโดยกันเฉาะกันเดียดมันเตะสมภัยโตบ่า ให้กาบสายและทีปีหรือบ่กรรมวิธีเยอะก็ยืดยาวตลอดเมนเทนบ่ายกาปียุบงานติดขยมระบวนแต่ตัวตัวรัศมีมิดเนสดับจานเนี้ยดับบางคอลมาในเยลเลงจมวยหนึ่งขยมได้กระจัดตุกทัดเจกติยอบ่าขยมกิดทัดเจกติยอบ่ขยมหนึ่งมียามยางเตี้ยดอยขมิ้นใส่เรื่องเอาไว้สายขยมก็บ่งคอมเจ็ดคนหาย ยกสืบเพ้าระบอบเยี่ยงเรื่องโนนาจีองการหรืององการเจนโนนานึ่งมาบนต่ออ่านไอ้ก็รีบเรียงนิตยสัยให้ตาบเตมันแทนตัวเตี้ยดาวเราปราเปรียบจำสมเลงอยู่บนเต้เราขยมหาดูจะกันงีบพัดดูสมเลงแบบดูสมเลงสำหรับตัวองของเรื่องมือในมือเอาไปข้อข้อเนี้ยให้ดนรำหนึ่งออสิกได้ก็ยุบเจ้าหน้าทหาร ก็เต้าตุ่มเรียกครูนกบายเย่บันเต้คิดขนมจัตตาสมสมระเพนกมวยสระเลดจำกล่าวหลัง
ធ្វើពីនេះពីនោះតែក៏លងលក់លេខដឹងខ្លួនភ្នាក់ឡើងក៏មីងញ៉ាំងមិនដឹងថ្ងៃមិនដឹងយប់បាភ្លឺដែរមកបំពេញផ្លាយដែរសូមអភ័យទោសទៅចុះដំបូងខ្ញុំគិតថានឹងសូមស្លេះពីនេះពីនោះមួយថ្ងៃព្រោះនេះក៏យឺតពេលណាស់ទៅហើយបើផ្អាកមិនផ្សាយពីនេះពីនោះមួយថ្ងៃខ្ញុំគិតថាមេឃគង់មិនរលំភ្នំក៏នឹងមិនរលាយអ្វីនោះដែរតែខ្ញុំដេកតវាលេងលក់ទៅហើយហើយក៏មានរឿងដែលចង់យកមកជម្រាបលោកអ្នកនាងបន្តិចផងបាទបញ្ហាសហរដ្ឋអាមេរិកចាញ់ប្រៀបរឿងសេដ្ឋកិច្ចជាមួយនឹងចិននឹងទៅបន្ទោសចិនទាំងស្រុងក៏មិនយុត្តិធម៌ព្រោះខាងសហរដ្ឋអាមេរិកចង់ទិញអីវ៉ាន់ថោកចិនជាប្រទេសដែលអាចផលិតទំនិញបានថោកជាទីបំផុតបាទស្ថានភាពវាស្មុគស្មាញបាទបើយើងចង់បានទាំងរបស់ថោកផងហើយមិនខាតលុយទៀតប្រហែលជាមិនមានទេក្នុងโลกនេះកាលណាតែយើងនាំចូលអីវ៉ាន់ថោកអីវ៉ាន់នៅសហរដ្ឋអាមេរិកក៏លក់មិនដាច់បាទអានឹងវារឿងវាធម្មតាយ៉ាងណាក៏ដោយការប្រជុំមុខគ្នារវាងសហរដ្ឋអាមេរិកនិងចិនគិតមិនផុតទេបាននឹងមានសង្គ្រាមលោកលើកទី3ក៏ប្រហែលជានឹងកើតចេញពីទំនាស់ចិនអាមេរិកលើនេះនេះឯងជាពិសេសដោយសារប្រធានាធិបតីចិនលោកស៊ីជីនពីងអាចនឹងក្រាញនៅលើកៅអីប្រធានាធិបតីអគ្គលេខាធិការបកកុម្មុយនីសនិងប្រធានគណៈកម្មាធិការយោធាមជ្ឈមយូរជាង10ឆ្នាំបាទឥឡូវនេះលោកអាយុ63ឆ្នាំហើយទើបតែនឹងឡើងកាន់អំណាចពីឆ្នាំ2013គឺនៅខែមីនា2013ទើបតែនឹងបាន 3-4 ឆ្នាំបាទគណៈនេះលោកកំពុងតែព្យាយាមពង្រឹងជំហររបស់លោកដោយធ្វើការកែតម្រង់វិធីគ្រប់គ្រងប្រទេសកាត់បន្ថយទំហំនៃគណៈដឹកនាំបែបសមូហភាពបន្ថយចំនួនមេរបស់គណៈបកនិងស្ថាប័នសំខាន់សំខាន់ផ្សេងទៀតឲ្យមកនៅមានប្រមាណអ្នកដែលសិតតាជាគ្នាគ្នារបស់លោកការនេះអាចនាំទៅដល់ការដឹកនាំប្រទេសបែបផ្ដាច់ការតាមបែបរបស់ស្តាលីននៅរុស្ស៊ីឬបែបអាខ្វាងនៅកម្ពុជាគឺមានមេដឹកនាំកំពូលតែម្នាក់សប្តាហ៍នេះទាំងចិនទាំងយួនអនុវត្តប្រព័ន្ធដឹកនាំសមូហភាពដោយបដូរវេនគ្នាកាន់អំណាចម្នាក់5ឆ្នាំឬ10ឆ្នាំស្រេចតែនឹងកំណត់អាណត្តិមកខ្ញុំលើកយករឿងចិននិងសហរដ្ឋអាមេរិកដែលកំពុងតែសង្គ្រឹតធ្វីងដាក់គ្នាលើច្រើនបញ្ហានេះមកជំរាបមកពីឃើញថារដ្ឋាភិបាលអាខ្វាងកំពុងតែបដូរទិសទៅជាប្រូចិនកាន់តែច្បាស់ថ្មីៗនេះអាខ្វាងបានជេរសហរដ្ឋអាមេរិកឥតសំចៃមាត់រឿងទាបំណុលចាស់សម័យលន់ណូដោយបានសាររឿរឿងសហរដ្ឋអាមេរិកទម្លាក់ក្របបែកយ៉ាងខ្លាំងនៅចុងទសវត្សរ៍ឆ្នាំ1960និងដើមទសវត្សរ៍ឆ្នាំ1970ខ្ញុំគិតថាយូរនេះទេកុំទៅខ្លាចជាមួយអាមេរិកទូអាមេរិកមិនបងវិភាគទានឲ្យអង្គការការវិទ្យាជាតិអាហ្នឹងរឿងរបស់អាមេរិកតើប៉ុន្តែអាមេរិកដើរឆ្លៀតពៀនគេអាហ្នឹងយើងទៅធាននិយាយការពិតខ្ញុំគិតថាបណ្ដាមិត្តបរទេសទាំងឡាយមកកាន់ទីនេះក៏សឹកតែជាប្រទេសភាគច្រើនជាប្រទេសរងគ្រោះដោយសារការឆ្លៀតពៀននិងការរំលោភបំពានពីប្រទេសក្រៅនិងការមាក់ងាយពីប្រទេសដទៃទៀតដែលជាប្រទេសសម្លាប់យើងហើយមកបដៅយើងឲ្យធ្វើអីទៀតនោះអារឿងវាអញ្ចឹងទេអញ្ចឹងបានពួកអាមេរិកកាន់ខ្លះវាមិនចូលចិត្តខ្ញុំទេចូលចិត្តឬមិនចូលចិត្តតែខ្ញុំនិយាយត្រង់តើឯងជាមានពីខ្ញុំអានេះវាជារឿងបើឯងធ្វើអញ្ចឹងពុតក៏បែកនៅប្រមាណលានតាទាំងអស់2លាន5សែនតោនតលះនៅក្នុងប្រទេសកម្ពុជាហើយកុមាររបស់ខ្ញុំប្រទេសកម្ពុជាមួយឆ្នាំទៅងាប់អស់ប្រមាណប្រថែមទៀតកុមារនៅវៀតណាមក៏មិនតន់បានដោះស្រាយកុមារនៅឡាក៏មិនតាន់បានដោះស្រាយបាត់ថែមដោយកុមារនៅប្រទេសច្រើនផ្សេងទៀតដែលមានការឈ្លានពានពីបរទេសប្រទេសណាដែលនាំកងទ័ពចេញទៅក្រៅប្រទេសឈ្លានពានច្រើនទៀតប្រទេសនឹងធ្វើបាបកុមារច្រើនទៀតគេ
hỏi mà tăng luôn anh thôi chìm nắp đau và đau khi sứt đi sứt nu ôi ai vô thật lắng á mặt năm chênh rồi bài ca nè bố là cầm của má phần này nè không có tên đi phần tế hát ban nghỉ dây thà nhóm ban sầm lắp của má nơi không có tên đi chung luôn phần này mấy có mất dây vọng dây ông thoáng thoáng cho bố kia mong đó à nắng khiêm còn ta rộng lực thà bởi dương thì dưới ông tí ba nhà hà rộng bật thom dây thì ba nhà dây dây cổng lên dây thì sức rô riêng miên chỉ vứt ở bọc của mà phong bà thiên là bót đó nè ngay cỡ hiếp cho bà thiên là bót đời hiếp cho bà thiên là bót xong cổng lên chả năng tạp lên chả năng đôi chứ dương cắt mà con hát bàn cất bí bà bót ra bà bí cắt mà con vô màu này dưới ta rương vô màu thì ai vào mình chân bảo sân như công viên sân kriêm nâng ra bò phà lây phú xa nâng Campuchia phải chứ Campuchia mà đó ngày ní không biết là rương ba nhà hà à hà rô bà thăm xây dịp đi dê ở phần tây phần tây kì mau chú lên biên dương khi ông hơi sầm lắp dương khi ông hơi mau phà đào dương khi ông thầy biến à rương vô bà tôn tròn à cả lấy nâng sầm lắp đốp hơi mau thơ anh dơ chết tục đạ mùi hắn nói người mình trời rương người mình trời rương anh ấy trong khoản đã tha làm bây chị chay rồng lên cà vô đang là bọc luôn tha chôn cá dân kết tập đi hướng này muối bên này dân kết kết hợp đi à chậm nói cuốn rứt cuốn là bao nhiêu ai bữa tên na cái tầm lên ca luôn đai phi thì ai thấy à nóng hiền thứ và cá từ từ kiếp tu nhảy ngay từ hướng tập bắt nó được cái đấy được nếu trong mình với trong tắc trong chưa tận nhẹ bạc co hai đi chung với Amrit phân ta Amrit tới chỗ chết bạc co hai tục ai bạc co hai chung với kia sầm lấp kia mình ở chết đó tam tiền lui dùng tiền đó trong trong miếng ở hướng ba nhà bên đâu ta nâng à ta khi ông mình ban lương toàn lương sầm nào phơi ca từ ประเทศเนี่ยแต่ประเดี๋ยทำไมอย่ามาอเมริกาโดนัลด์ทรัมป์ดำไปเลยลุกบนโลกกัมพูชีเรื่องไอ้ประเทศก่อใบตัวเล็กเลือกมากัมพูชีกัมพูชีตองลุยเทียนเนี่ยอันนี้ไฟเทียนลุยไว้มันดังตาประเทศเนี่ยได้อย่างไรถ้าประเทศเขาเป็นจังอ่ะนะเกี่ยวกับใบมาตัวเล็กเลือกมาหลายเกี่ยวกับเทียนลุยเยอะซองดาวยืมมาตอนวันซองแบบไอ้แม่ถ้าก็มาใช่เลยอ่ะมันเอาใจสิยังเมียนใส่ตะกี้ผมเปิลเพร้อยอาเมียนไอ้อะไรโจรมาดูจากไหนสิอันไอ้อะไรเขาเวียนงอบขมายได้กรี๊ดโอ้ยไอ้ก็ดำใบบัดบางเก๋นะก็แต่งแต่เมียระบายกามันได้มานะก็เตะเก๋ซะแต่เจงตะกี้ไรกาผิววัสดุต้นอันปีสุดมนุษย์ได้ประเด็นนี่จากนักหน้าปนแน่สุดก็มาในประเทศนี้จุดนัดหน้าปนอกตนดักปนตุนในวาสันต์นอกไอ้จอมยูนิเซ่ไม่กลมดักมัวไม่กลมดักจำเอาผู้อเมริกันดักสมสู้ติดมือลงจำเตียนยูนิเซ่ยูนิเซ่ใครตัวปนตุกทำไมเนี่ยสุดก็มามันก็จำบังกระทรวงการบอลเตะอเมริกันเนี่ยดาวดักปนตุกจำพวกเรื่องตุ่มแรกครับไปเมาเลอกัมพูชีนี้ยิงดังดังออกในหายทาสหรัฐอเมริกตุ่มเละเลยขบาลจะวายอาคว้างคือปูอากันโต๊บเหยื่อกงเหยื่อนามแข็งจึงแต่ปูเวียบันโจนมาตั้งมูลฐานนอเลอตึกใดกัมพูชีหายเป็นนุ่งกับเมียนปูขมายกระห้อมปูขมายระนาเซนเอาจมูกปูเวียนังจราดูใช่ไหมการทำเล็กกระบายดัดฟันโง่ระบาดสารระดมเล็กเพื่อสลับดอกขมายพองบ่าแต่เพียจราหายมุนหนึ่งสารระดมเล็กทำเล็กกระบายกิจราตายบ่ากิจราตายศักษาปีกุศลดัลอาจการเมียนดอกปัจจุบันซีวิลตะเกี่ยวท้าเจียเวียงคอลัตเตอรอลดามิชนูสารระดมเล็กเมนผู้สัตว์ดิสจะสบายหนึ่งการสำหรับมนุษย์โดยเนียนองเต้เกมันเมนผู้ไอซิส
หรือตัวเจียอยู่ที่ในประเทศคลาหรือเมียนประเทศญี่ปุ่นสมัยสงครามโลกครั้งที่2หรือตัวเจียพวกรัสเซียครั้งสงครามในซีเรียขณะนี้เรื่องมือเทียดดาลบางไฮเอาเคยทาราทาปิบาลขวางก็ปรุงแต่ดอกครูนเจงชงายปีประจำประเทศเจียปิเซปิซาระดัมเรกคือรัฐาปิบาลขวาง กราบีเวประฮาซาระดัมริกเรื่องเตี้ยบ่มนอลหรือเหม็นโปรมลุบเจ้าบ่มนอลจ้ะนี่ไอ้ข้ากระทรวงการต่างประเทศสหรัฐอเมริกหนึ่งสมาชิกสภาคองเกรสอเมริกก็บานริกวนกับกรุ๊ปกรองประเทศหรือว่าสวาควะมวยนี่อย่างคลั่งคล้านะเตี้ยเตี้ยรัฐาปิบาลควางบานพิวหรือก็เป็นจับกาซอมหยุดจมวยหนึ่งก้อไอกระเพียบอยู่ที่สหรัฐอเมริก โดยที่กาวักฮัดองโกเซนติโนหรือชมามองโกจมวยหนึ่งกองทัพจึงโกสหรัฐอเมริกดังการซ้อมหยุดนี้สลับบันเฟอร์มาอุจารณ์สามไฮนักควางบันเป็นชอบกาปิคายแมกราก่อนลองเมานี้หายหนึ่งพระโรดอลประมาณเจ็ดสิบปีปนบักประบุนหรือก็ยูเจนุกหายก็มีซ้อมหยุด การัฐจมวยหนึ่งกองทัพเชิงตึกสหรัฐอเมริกการซ้อมหยุดนี้ก็เราบัญชบเลงออยเทอร์ได้ทำไมนี้ที่รัฐบาลละควางบานใจปรับสถานทูตสหรัฐอเมริกาที่บ้านสมรจัดพิวเอ็ดเปิลกำนัดเนอเปสกะกามระบบกองเรือนาโต้สมน้องหรือซีบีขนมกองเนวีอเมริกดาล สิบีบานช่วยเพื่อกลมโรงเซวาสหคุมจิตราโนตามบันจงการบรรยงตั้งแต่ปีชนะปีปันปรมใบเมากือจิตดับชนำได้นนรวมเมียนการช่วยจูจูรูการลมอ้อมันตีเป็ดจีอินโดงสร้างมันตุบตึกอ้อยกุนซะโนตามสลารีนละใบบ้านจำนายท่าวิกาประมาณจิตพรำลินดอลลาร์แต่ให้ขนมเรียเปิลมวยจิตมวยตัวสวัสดิ์กันลองมานี่การสำราญเจ็ดบรรชบกลมโรงสร้างซ่องระบบกองบริษัทโตยสมน้องระบบอเมริกนี้ในชนำนี้จำบัตรเราลุบเจ้ากลมโรงเนี่ยเนี่ยดำไหลเจียงไปสมเมินดอลลาร์จีเรื่องในกล้วยสไตล์คร
บ้านเยปิดาราวีส้มจุ่มเรียบมาเอาคางบองโอนขมายสามกีนกรงมงเรียลการเก็บใบประเทศกันดาได้บ้านพญาลุยมาเนื้อเขียวบ้านพญาลุยจะเอาดาราวีให้นึ่งมาได้โลกกิมซอกมาได้โลกกิมซอกหายโลกกิมซอกโลกฮองกุกเนี่ยดอลลาร์ตลาดมาได้ก่อน จำบานสำเร็งเข้มหนึ่งโยมาจากทรายแต่ไม่เป็นเจ้าถ้าบานตัวปราบีอ้อโลกเนียงหายบ่าน้องเมียนชาเนี่ยเตียดโดยจีโลกกองไรยาในสไลเตวันนี้จะดามตั้งปีรัฐบาลขวางวันจับจนเชียดเพียดติดอีกัวมาภัยเนี่ยมันจูนตลอดตะศกเชนวิ่งจังบองคอมนำใบโยกจัดประเทศจัน ฉันก็ดาวจุ่มนุยที่สัมผัสเรียกอยู่ที่รวมจังอ้อยลุยจุ่มนุยแอดจุ่มนองหนึ่งประกำใจจานสันติสันทบดอรัตตาปิบาลอักควางดาวจันแอดบานดักเลียคันหรือเตรียมเตี้ยอ้อยกรมรัตตาปิบาลเจ้าไปรนี้กระรุบซึดมนุษย์หรือก็เลือดดำกลางลัทธิปเชื้อเทปไตโดยประเทศคังเล็กกิตเฟอร์หนุ่มลอย มุนกาบอชนาเจียชนำปีปันดับใบมันเต็งฉันก็บานเอารถยนต์เอาไอกระสันทานอยู่ที่เจวิเซ่ประกอบกำเพลิงใครกำเพลิงเวงดอกกองซันเดซอกหนึ่งกรมองกระเรวาสวาขวะดาวอาวุธยุทโธปกรณ์ทางโน้บันเตาปลาของกาบงกราบปาตุกอบากาปิดามชนำปีปันดับบุญ ฉันก็ปรุงไปบางห้างเอาเคยท่าเวียคือเจมเมทอมแต่เมนอัติปอลเป็นประกัดเลือกประเทศเนียเนียขนองดับบันอาซีคือเนออาซีเพียอักเน
บ้านบ้านเซนจิโลในเนียงชื่อมียุนกันโตบเนาสกบรังมาเนี้ยชั่วดังเฟืองงี้ดาบ้านตัวสัญญาบัตรบันดิตทางการศึกษาสาวเจียวอัมพียุนเวียดนามอลจีบ้านตัวปีสกอลวิเชลัยสกบอนให้เนียงนี้ก็เชียดดิตอาเกะเนียยิกาในบันดาไลหนึ่งปันดาซารัดเนา เยนามขางพระโบงหนุ่มพองบาดใส่รูปนี้บาดเทวสิกได้อัมเปียวเหนียวจมปวนเนี่ยสนายหายุติทวนหนึ่งสไรพีบจมปวนเนี่ยประเจติปไตหนึ่งสนายหาปริธานปิดประกัดสมัยจุ้ยสกยุนระบาเวียดาขณะนี้กำปองเตาประเทศเจนเล็บระบะโดยเมียนกาซุ่มกระลุ่มปีปัวเมดังนำกรองฮานอย มียุนกันโตกรุ่นนี้บานเรียบรับอย่างเล็ดลอนอัมพีออกเครื่องตะกำรัวเจนดับบานโจลมาออกกันกับผมพลิกบําพลายโซยุนระยะเปิดดับชนำมันเมนมาคายปีโดยเมียนขนงดมนังกายปีชนำมาปันบําบุญโดยเจ็ดสับบําบุญกลายได้ยุนมันเทอันตรากุมตกนองศกขมาย ไอเจนกบาลประกาศดอลเมรินดอลยุนดอลกองทัพเชียงหกสปีเมื่อเนี่ยนู่นมิสเรยุนชมดังเฟืองนี้บานเรียบรับปีกุมโรงรบเจนเล็บโซยุนโดยดาเจนบานเล็บตีเบโดยจิตคายมุ่ยรบเจนแต่หายนู่นเวทาเจนโครงหนึ่งเล็บยุนเจียใบดำหนักกาลคือตีมุ่ย ปีชนำปีปอนดาปีปอนมาไพ่เจนหนึ่งเฟออยุนคลายเจคแคดสวยยัดมุ้ยระบอกลุนหรือไอปีชนำปีปอนมาไพ่ดาปีปอนสายซับสกยุนหนึ่งคลายเจคแคดดาปึ้งเป๊ะเจนหนึ่งนาทีเป็นจับชนำปีปอนสายซับดาปีปอนหกซับสกยุนหรือเยนามหนึ่งเตาโดชมัวมาเจียเอาละและจิตชมจนเจียโบราณปี กรมและทรัพย์รอนเอาจนล็อกประเทศถึงปีหายเอาละนี้หนึ่งทัดเอากราวอภิบาลกิจระบอบอภิบาลแขกกวางซีเวียนบานเตียงเยอเปียสัญญาระบอบโฮจิมินห์ได้บานเฟอจุ่มปัวเมาเซตุงการปีจงชนะมาปันบุญรวยหาสบัยได้อาหารท่านหนึ่งพิจวบ สาธารณรัฐประชาธิปไตยเวียดนามคือยุนหางเจิ้งตัวหนึ่งสาธารณรัฐประชาเมเนจเจนตามแบบระบอบสหภาพโซเวียตมีบันทึกกันโต๊ะยุนคางสบงรูปนี้บานปีปรเนียยังเอ็ดออนปีสัมปตีนดารัฐบาลยุนบานดอลเอากรงเปกังรโหดมักตัวหนึ่งปีปัจจุบันนี้ ไว้ดามีดังเฟืองนี้เฮเซอายุมาอนุวัตหรือกัมพูชาบานอย่างนี้โดยกรันตายโดชมัวเนี่ยประพฤติอำเภอเปลี่ยนปีจันอาตาจียุนประเทศดาวตัวรองการเปลี่ยนปีนเราประตูปียุนมาเชียกัมพูชาหนึ่งปูอายองปีกรองฮานอยมาเชียกรองพนมปิงหรือว่าปูอาควางวิ่ง บาดเรื่องต่างปีไปโดยเฉลี่ยบาอำนาจอำนาจระบอบสตรียุนรูปนี้จะกลายเป็นเวียกรรมเหมือนแม่ยี่เรื่องเอาไปพลายประมาณเต้เพราะยังดั้งยุนหาเอื้อทายยุนหนึ่งเจนเวียโดยจะเคลียร์เดียร์จะขโนยบาอารมณ์ในเนียงเป็นลักษณะที่กรุบกรับอ่านในเย่ปีเจนเอาเป็นสกยุนทว่าเอายังชื่อจัดได้ยุนสดไงเอาเป็นสกหมายผู้เวียกันกัดกลางเย่กรุบตีกันไล ตั้งปีเลยดาวกราวมาเพื่อจะอาจว่าขยมมันปรับขยมปีปัญหาโรคการเงียบเฟ้อหรือว่าโกลนขมายดิฉันนะบ้างไฮเรื่องมือเจ็ดในชั้นประจักษ์จังก๋อยตุนชาเลือกเป็นบ้านบ้านสีเบลนะไอ้จะจุ่มไอ้จะจุ่มมันนั่นรอดเลยสีเบลไอ้จะจุ่มทางทำไมคนเชื่อมันโลกเรื่องมันโลกโจรตาไม่ใช่ไฮตาชูมันรีสอร์สกรมบุญทงกรมบุญ กัมพูชานาตมบุญเอาไว้ระบอบเป็นออกสัตว์ตะโกนยวนบ่ในบางเจนมาเรียนในกลายวิตาวินเดตังกลายตรงตรงมาเต้ไรเยอะ
con khmai tụi nó cứ chẳng dạ tụi nó vì đưa tụi dương kinh như thế. Còn nó này để dương nên tăng nhà. Cả tụi kia nó chọc khmai, nhà nà chồng tụi thả chọc khmai, bởi dương chắc đang kê chua dương để em dương dương. Dương để thả dương chồng mà chui bộ lực khmai, riêng chồng bộ lực khmai, ở miền tụi tỉ dương này chân chân, cứ ở ba nơi đoàn ra chỗ chân dương kê, cứ tụi lẽ dương này. Bởi áo tà lý tiện ta chăm chui khmai, như sọc này. Như sọc cũng sắp tử hình là chui khmai, hay như chạy bò dùm bò dương hay chạy. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Phụ thông tin đang dựa mình là bạn, dựa màu chui bỏ tệ. ឥឡូវនេះគឺទីមេត្រីថ្ងៃនេះលោកហងចាក្រាបារមីដែលបានប្រាប់ខ្ញុំថាភរិយាសម្លាញ់របស់លោកសុខភាពមិនល្អចាំបាច់ត្រូវដឹកទៅមន្ទីរពេទ្យឲ្យពេទ្យវះកាត់លោកសុំមិនសំភាឬក៏រាយការឬក៏ធ្វើបទវិភាកស្អីមួយរយៈសិនក៏ប៉ុន្តែអម្បាញ់មិញនេះលោកបានផ្ញើទស្សនៈរបស់លោកដែលមានចំពោះ ខ្មែរអាមេរិកកាំងមួយរូបដែលបានធ្វើដំណើរទៅស្រុកខ្មែរហើយក៏បញ្ចេញឫទ្ធិលិទ្ធិកគូតពួកអាខ្ញុំកញ្ចេះយួនបាទសូមជួយស្ដាប់បាទជំរាបសួរដល់លោកលោកស្រីប្រិយមិត្តដែលតាមស្ដាប់វិទ្យុខ្មែរទីពិភពលោកជារៀងរាល់ថ្ងៃដែលបានប្រព័ន្ធអន្តរជាតិបាទថ្ងៃនេះដេកមិនលក់សោះបាទឥឡូវមកមកដណ្ដប់ពីដណ្ដប់ហើយបាទថ្ងៃទី2ខែមេសាឆ្នាំ2017បាទខ្ញុំជិះ ឃើញពីបីថ្ងៃហើយប៉ុន្តែខ្ញុំលវលពេកជាមួយគឺខ្ញុំក្រុមគ្រួសារខ្ញុំប្រពន្ធខ្ញុំគាត់មានបញ្ហាក្នុងក្រពះក្នុងពោះគាត់នឹងគឺថាគេវះបាទអញ្ចឹងខ្ញុំនៅធេកខែខ្ញុំមើលការគាត់ត្រូវប្រពន្ធខ្ញុំបាទប្រពន្ធខ្ញុំចិនប៉ុន្តែខ្ញុំត្រមមិនបានបាទខ្ញុំសូមជម្រាបបងប្អូនទាំងអស់ថាខ្ញុំត្រមមិនបានពីរឿងខ្មែរយើងមករូបដែល បានជាប់តំណាងរាស្ត្រនៅសហរដ្ឋអាមេរិកគឺរដ្ឋម៉ាសាស៊ូសិតបាទឈ្មោះមុំរ៉ាឌីបងប្អូនប្រជាពលរដ្ឋយើងនៅសហរដ្ឋអាមេរិកក្តីនៅរដ្ឋនានាក្តីច្រើនតែគ្រប់គ្រងនិងអបអរសាទរទទួលភក្តីភាពចំពោះដែលខ្មែរយើងមានដូចថាមោទនភាពខ្ពង់ខ្ពស់ណាស់ដែលបានធ្វើជាតំណាងរាស្ត្រនៅក្នុងសហរដ្ឋអាមេរិក ហើយជាពិសេសគឺបងប្អូននៅប្រចាំនៅរដ្ឋវ៉ាស៊ីនតោនបាទគឺឆ្នាំប្រហែលឆ្នាំកន្លងទៅនេះគឺថាឆ្នាំទៅក៏មិនដឹងខ្ញុំចាំប្រហែលបាទសូមអភ័យទោសបាទប្រហែលជាឆ្នាំទៅហើយបាទដែលអញ្ជើញគាត់មកជាភក្តីភាពដែលទទួលអតិថិជនអបអរសាទរគាត់តែមិនដឹងជាគាត់លេបឆ្នាំស្អីខុសប្រហែលថ្ងៃនេះខ្ញុំជីកឃើញបាទដែលគាត់អញ្ជើញទៅ ប្រទេសកម្ពុជាគាត់ទៅសើពីការរីចម្រើនគ្រប់វិស័យនៅក្នុងប្រទេសកម្ពុជាសូមអស់លោកអស្រីទាំងអស់រងចាំស្ដាប់ពាក្យពេចន៍គាត់ទៅសើតើគាត់ជាខ្មែរឬមួយគាត់ជាយួនហេតុដូច្នេះខ្ញុំសូមគាត់លឹកបន្តិចថាបើគាត់មករស់នៅសហរដ្ឋអាមេរិកហើយម៉េចក៏គាត់បែរទៅជាទៅសើថានៅក្នុងប្រទេសកម្ពុជាមានរីចម្រើនគ្រប់វិស័យទាំងអស់តាំងពីស្រុកស្រែចំការ ไอ้เปียกไปก่อนยัยคือถ้าทั่วเอาจำจองแต่ขวดมัมราดีหรือมอมกับประจานาลาวิงหายหายจีบแซ่คางแกะเรียกจะตูดในประจำประเทศกัมพูชีกระไดคือถ้าส้มเมตตาบ่าวพเนจรเมตตาบองปงขมายเวทนียังนาจะปุ๊กขยมขยมอดความตรอมัมราดีจะได้ขาดส้มมัมราดีตรงประหยัดเปียกไปนี้มัมราดีมันบ่มันไกลตามสาธารณะเด้นะ បងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនៅក្នុងសហរដ្ឋអាមេរិកក្តីនៅគ្រប់ប្រទេសគេអត់សប្បាយចិត្តជាមួយមុំរ៉ាឌីឯដែរបាទសូមស្ដាប់គាត់ទៅសើជាមួយនឹងទេសនាអីទេសរដ្ឋមន្ត្រីប្រាក់សុខុនបាទប្រាក់សុខុនបាទសូមស្ដាប់ដូចតទៅបាទបាទខ្ញុំសូមជម្រាបត្រង់អ្វីដែលខ្ញុំបានឃើញពី2019លោកមកដល់ឥឡូវដែលខ្ញុំបើកបានមកពីថ្ងៃជួបខ្ញុំក្នុងថា អស់ពីរយៈ2ថ្ងៃហ្នឹងខ្ញុំបានដើរតាមខេត្តប៉ុន្តែគ្រាន់តែបើកទៅណាពួកអត់មានពេលខ្ញុំមើលរីចម្រើនមែនទែនផ្លូវល្អសន្តិសុខក៏មានទៀតអញ្ចឹងមានន័យថាការសន្តិសុខហ្នឹងខ្ញុំមើលទៅខ្ញុំថាអស់ចាស់មែនមើលគ្រប់ជុំទៅដល់សៀមរាប
การีจอมสุชาติยงตุลีไลสระตามวิวสายอามหาสายยงสบายจันนะให้จุ่มเชื่อทำมีการีจุ่มดันยังในทับบองโอนยงเมียนกาคอมปรังไกรต่อตุเทียคุณยงสมจุ่มเรียบทักคุณนงปฏิมุนาคุณตีนะบ่อยจุ่มเรียบบ่อยคล้ายแต่คุณยงตีมุ้ยคุณเมาหนึ่งคือเรียบจอมเอาอยู่กับจนยังอยู่ให้ด้วยจิมสันมีเสียหอจังคุณยงติดจูบสัสนิสะเรียนตีจูนิอาไฮสคูลไฮสคูลคุณติดจูบไปให้จีจับสับไปสับสัสนิสะคุณสบายจังนะปีพวกเป็นได้เคยจังไฮได้ยังคอมเบาเอาอยู่กับจนยูทากาปรังไกรล่างส่งไปรุกยงตัวมันแม่นเจมอชเนสเซียมเต้บากาหายกาดนั่งจุดนะปันไตคิมออดเกิร์ฟเต้เคียวโนปรังไกรจินเลยมีนายจึงมีนาสบันสบันคือสบันแต่ปึ๊บก้อนพิยมเฟื่ออันนี้วัดเฟื่อยังได้ศพชุบเกี่ยวสมกัดเนี่ยปรังไกรโยกำลังช่วยเนี่ยช่วยตัวเนี่ยล่างนั่งตื่นยังมีนาที่จุดล้างตาสมบูรณ์เนี่ยแต่ด้านสระขมาแต่เลิกในคณะปะประชิดจนได้เจอคณะปะมวยได้สำหรับขมาลูกมรดีให้ลงมาระดิฉลาทากรุปิไซเพลย์คอนอลนะตั้งปีซ้อมที่ซับกรุปต้องอ้อสัตว์สัตว์วิทยาชื่อเลื่อนเหมือนแตนตั้งปีสลับสายจังกาเตอร์ลงมาระดิและมอมกึศเมลังวิหารลูกในสหรัฐอเมริกาลูกตะคืนสลับขมายท่าปีแปดปีชนำมานำชนำปีปอนบุญหรือปีปอนแต่มาโน้เดลูกเมียนซามัยยำจำบ้านถ้าหมดตัวอะไรนี่คือถ้าเชื่อเลื่อนพลายหนึ่งเต็มเชื่อเลื่อนสำหรับน่ะนะลูกมัมระดีแต่โยกกูกระปากกันติดนะเชื่อเลื่อนสำหรับยวนดิมันเหมือนเชื่อเลื่อนสำหรับโกนขมายดิลูกมัมระดีโกนขมายกี่เยอะแต่ละกุกกี่เรื่องรอทั้งไงกี่จับกี่สำหรับเรื่องรอทั้งไงให้ชนะจ่อสลับรอไงลูกมัมระดีเคยรำทั้งไงถ้าปนังทางละอ้อนี่คือเชื่อละอ้อเนื้อกราวดิแต่ขังขนมคือเธอสำหรับยวนนี่ยิมจะไม่รับตลกบอมราดีส้มกายเปี่ยนนั่งหลังวิ่งมาส้มสับเตอร์เตี้ยมาน้องนายเกิดดอนอ้อหรือเบียงอะไรนี่ประเทศตะปีไอ้ดอมที่เอิญขนงตึงและตึงนงนะส้มออกก้นเนี่ยเบียงอ๋อให้เปี่ยนไปที่บอมราดีมาส้มจะไม่เปลี่ยนไปบ้านมนุษย์ในเจี๊ยตายคู่เวียควะเมียนจราณะคือควะได้สาประเดโลได้สามให้ชะตาหนึ่งอวิชีบาบาโลกสเอกินิเมื่อมันเคยถ้าสกมาเป็นตะดาวยวนให้กำปองตายยับเมนเตนุเคยแต่คาราโอเคเคยแต่เด็กมอคนาลแต่มันเคยชีวิตระบาดเนี่ยสกปิดประกัดโลกเตอประมาณคายสกมานั้นคือเอ็ดประโยชน์ซะอารมณ์นี้จะตีมันตรายสกายนี่คือกาปีมวยชนะมุนเชื่อมบ้านบ้านตะตูลประจำนวนใบโรยสายสับดลาพิจารณาเอ็กซ์เพรสเมลปีรัฐแคลิฟอร์เนียได้ลูกมวยก่อนระบบขมายองโก้บ้านสมบัติระบบโลกเซเซมาส์ใครใครดิชนะเชื่อมบ้านสมเหลือได้ตั้งปีจมเรียบสู้ลูกปูปีจมง่ายได้สกเดรีเรียหนึ่งกรุบอย่างเชื่อเชื่อจะมาพยาประจูนลูกปูจำนวนใบร้อยสายสับดอลลาร์ปีร้อยดอลลาร์โจลภายในมูลนิธิขมาวิภพโลกมาร้อยดอลลาร์ช่วยอุปถัมภ์ดอลวิชุขมาปิภพโลกสายสับดอลลาร์เชียร์ดำไลองก้อมวยกระรองห้าสิบพาวน์ประคมจูนองก้อลูกปูมวยกระรองได้ขอบคุณมากมาลูกมวยสมกมอยปรับชั่วปิดประกาศสมเอาประกาศว่าถ้าจังประกาศสมเอาประกาศถ้าก็ระบบขมายองโก้ว่าดังนี้เพราะลูกก็ระบบขมายองโก้ทัวเอาไว้ไว้หนึ่งจูนปรับบันไดบันตัวจมพัวลูกปูเปลนี้ได้ตัดเจ็ดเจริญลาตาปนอกหายครั้งโอกาสบนโจชนำประไปนีขมายทางมุกฉับฉับนี้เขียมบาทสมจูนโปลูกปูหนึ่งอดัมเพรียพร้อมตั้งโกนเจ้าพรอสไรตั้งอ้อสมเอวานตะตัวนาวพุทธโปตั้งบุญประกาหนึ่งสไรเพียบสัจจะหนึ่งยุติทัวเป็ดประกาศขนองสังกุมบ่าอกุณอกุณอย่างเชี่ยวเจ้าจุ่มโปโฟสับสาวถูกกาให้หนึ่งจุ่มนวยบ่าราวปีนี้
วิเพียกเตียนระบาดลูกมุ้ยก็ระบาดควายอังกอร์มาเอาขนมมูลิธิระบาดเยอะบานเทอร์เอาจำนวนระบาดมูลิธิลางดาลใบเมินมือปั้นประมุ่ยร้อยดอลลาร์เฮ้ยบ่าอ๋อลุงเนียงเป็นสตาร์ทยุติกรุบรับอ่านในปีมูลิธิขมายไปพบโลกโดยเขียนจุ่มเรียบกับปีมาสลมิงมาตัวหนึ่งเปรย์นี้ยังประมูลบานดังอ๋อใบเมินประมใบป้อนมร้อยดอลลาร์บ่าปีสมาชิกถึงอ้อมร้อยสามสิบเนี่ยจีหุ้นมร้อยเก้าสิบหุ้นบ่าเคยท่าบานจราอันกระดับบ่าโดยช่างจุ่มเรียบกาปีมาสมัยหายยังหนึ่งจัดใจตามดาวช่างบานจุ่มเรียบคือมือพนักเล่นคริปโตเคอเรนซีหนึ่งมือเพียติดยุดละมือจะออลฟันบ่าอารมณ์นี้ยังไม่ได้สตาร์ทจะตีกระเป๋าอ่านเป็นเหตุผลไงนี้สมเอวังแต่ปนัยจำไงก็แล้วจุดนี้เดียดบ้า